돼요! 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 구독해주세요! 빵빵! 오늘 머리 잘라볼까요? 한 번 자르면 안 돼? 안 돼! 안 돼요... 안 돼요... 모췄 레전무 머리가 가벼워 보여 으하하하하 단발 먹는데 맨날 내일 안먹어 다시 조금만 응 맛있어 너무 잘해 훨씬 예쁘잖아 아 귀여워 귀엽지 솔직히 귀엽지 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 rost 귀엽지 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 이 솥이 여기 팔다머리 해줄게 귀엽지 귀엽지 귀엽다 귀여워. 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 어때요? 빨몰이 예쁘죠? 단발이에요. 너무 시원해요. 그렇게 부르면 머리가 떨어져. 그렇게 부르면. 빠밤. 저희의 해피하우스. 구독해주세요. 좋아요.